بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނާއެކީގަ މި ބައްދަލުކޮށްލީ ތަންކޮޅެއް ތަފާތު މައުޟޫއެއްގަ ވާހަކަ ދައްކާލަން. އެގޮތުން މިރޭ އަޅުގަނޑުމެންނާއެކީގަ ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޙަސަން ކަލާމް. ޙަސަން ކަލާމަށް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑުމެންނާއެކީގަ ބައިވެރިވާ ޝަޚްޞަކީ އިސްލާމިކް ފައިނޭންސް ދާއިރާއިން ތަޢުލީމް ޙާޞިލް ކުރައްވާފަ އަދި ޚާއްޞަކޮށް އިސްލާމިކް ބޭންކިންގެ ދާއިރާގަ މަސައްކަތް ކުރަމުން އަންނަ ބޭފުޅެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ގައުމީ ޔުނިވަރސިޓީ ދެއްތޯ؟ ގައުމީ ޔުނިވަރސިޓީ އަދި ވިލާ ކޮލެޖް ފަދަ ތަންތާގަ ހަމަ މި ދާއިރާއާ ބެހޭ ގޮތުން ދަރިވަރުންނަށް ކިޔަވައިދެމުން އަންނަ. އެހެންވީމަ ކަލާމް، އަޅުގަނޑު ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި މައުޟޫގަ އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ ދުވަސްތަކެއް ދިޔަ ގާތްގަނޑަކަށް ނުދެއްކި އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ނުވަތަ މި ދާއިރާގަ، ފައިނޭންސިން ދާއިރާގަ، މި ބިޒްނަސް ދާއިރާގަ. ކުއްލިއަކަށް ކީއްވެގެންބާއޭ އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ މި އައީ؟ ކިހިނެއް ވެގެންބާއޭ؟ އޭގެ ކުރިން ނުދެކެވޭ އެއްގޮތަކަށް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝިފާ، އަޅުމެންނަށް މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލަން ފުރުސަތެއް ދެއްވި ކަމަށްޓަކާ. ދެން ތި ކުރެއްވި ސުވާލު ނޫން، ތި ބުނި ސުވާލަށް އަޅުގަނޑު ދޭން އޮތް ޖަވާބަކީ، އިސްލާމިކް ފައިނޭންސްގެ ވާހަކައަކީ ރާއްޖޭގަ މީ ވަރަށް އާ ކޮންސެޕްޓެއް ނޫނީ، ވަރަށް އަލަށް ދެކެވެން ފެށި ވާހަކައެއް ކަމުގަ ވިޔަސް ވެސް ގާތްގަނޑަކަށް 2010 ވަނަ އަހަރު ކަންނޭނގެ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް ފުރަތަމަ މި އުފެދިގެން މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ހިދުމަތް ލިބެން ފެށި ހިސާބުން ކަންނޭނގެ ބޮޑަށް އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ ރާއްޖޭގަ މި ދެކެވެން ފެށީ. އެކަމް މީގަ ފާހަގަކޮށްލަން ޖެހޭ ތަން އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ ރާއްޖޭގަ މިހާ ފަހުން ދައްކަން ފެށި ކަމުގަ ވިޔަސް ވެސް ދުނިޔޭގެ ފުރަތަމަ އިސްލާމިކް ފައިނޭންސް ކޮންސެޕްޓް މި ކިޔާ ބޭންކިން ކޮންސެޕްޓުގެ ވާހަކަ ދެކެވެން ފެށިއްޖެ 1945 ހިސާބު. ދެން މިހާ ހިސާބުން ފެށިގެން 1945، 50، 60، މި ހަމަ މި އަހަރުތަކުގެ ތެރޭގަ އިސްލާމިކް ފައިނޭންސް ބޭންކިން ސިސްޓަމެއްގެ ތެރޭގަ ދޭނެ ގޮތް، ނޫނީ މި ކޮންވެންޝަނަލް ބޭންކިން ސިސްޓަމެއް މި ދޭ ގޮތަށް ދޭނެ ގޮތެއް ފަރުމާ ކުރެވެމުން، އަނެއް މި އޭގެ ދިރާސާތައް އަންނަނީ ހެދެމުން. އެހެންމަ ރާއްޖެއަށް އާ ކޮންސެޕްޓެއް ވިޔަސް ވެސް އިސްލާމިކް ފައިނޭންސްގެ ހިސްޓްރީ އަނެއްހެން ބުނާކަމަށް ވަންޏާ އޭގެ ތާރީހު، ފަހުގެ ތާރީހު ވެސް 1945އާ ހިސާބުން ފެށިއްޖެ. އޭގެ ވަރަށް ފުރިހަމަ މިސާލެއް ކަންނޭނގެ މި އަނެއް އަވަށްޓެރި ސްރީލަންކާ ބަލާލިކަމަށް ވެސް. 1980 ސުރެން ސްރީލަންކާގެ އިސްލާމިކް ފައިނޭންސްގެ ހިދުމަތް ލިބެމުން ދަނީ. އެހެންމަ ރާއްޖޭގެ އާ ކޮންސެޕްޓެއް ވިޔަސް މީކީ ދުނިޔެއަށް އާ ކޮންސެޕްޓެއް ނޫން، މިހާރު ގާތްގަނޑަކަށް 70 ވަރަކަށް އަހަރުގެ ކޮންސެޕްޓެއް. އެހެންމަ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އާވެގެން މިއުޅެނީ. ތާރީހު ބުނާކަމު، ތާރީހު ތި ކަލާމް ތި ބުނިހެން 1940، 50 ހިސާބަކީ ވަރަށް ދުރު އެހެންނު. ދެން މިހާރު ތިހެން ބުނީ މި ހިތަށް އަރާ ސުވާލެއް މީ. ކުރީގަ އެހެން ވެއްޖިއްޔާ އަނެއް ބޭންކިން ސިސްޓަމެއް އޮތީތާއޭ. މި ކޮބާބާއޭ، މި ކޮން މައްސަލައެއްބާއޭ މި ޖެހުނީ؟ މި ކުރީގަ މި މިސާލަކަށް ތި އެ ސިސްޓަމްގަ އިލްމުވެރިންނަށް މިސާލަކަށް މި އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ ކުއްލިއަކަށް ކީއްވެގެންބާއޭ މީގެ ތެރޭ މި ގެންނަން ޖެހުނީ؟ ކޮން މައްސަލައެއް ދިމާވެގެންބާއޭ؟ ތީ އަސްލު ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު ރާއްޖޭގަ ވެސް އަނެއް ވަރަށް ގިނަ ބޭފުޅުން ކުރާ ސުވާލެއް މީ. އަސްލު ކޮބާހޭ މީގަ އޮތް މައްސަލައެއް؟ ކީއްވެގެން ކުއްލިއަކަށް މި ބޭންކުތައް އިސްލާމިކް ވާން ޖެހިގެން މި އުޅެނީ؟ މީގަ ތިމަންނަމެންނަކަށް މާ ބޮޑު މައްސަލައެއް ނުފެނޭ. ކޮބާހޭ މި އަނެއް މި އިންޓްރެސްޓުގެ މައްސަލައަކީ ނޫނީ ކިހިނެއް ވެގެންހޭ މި އުޅެނީ؟ ދެން މީތީގެ އަނެއް މި ކަމުގެ މި މައްސަލަ ބުނެދޭން ވެއްޖެ ފުރަތަމަ ދާންޖެހެނީ ތަންކޮޅެއް ދުރަށް. ތަންކޮޅެއް ދުރަށް ގޮއްސަ މި އެއްކަލަ އަޅުގަނޑު މި ދަންނަވާހެން މި ޒޫމް އައުޓް ކޮށްލަން ޖެހެނީ. ފޯކަސް. ޒޫމް އައުޓް ކޮށްލީމަ ކަންނޭނގެ މުޅި ރަނގަޅަށް މި ޕިކްޗަރ ނޫނީ މި އަނެއް ތަސްވީރު ބޮޑަށް މި ފެންނަނީ. އަސްލު އިސްލާމިކް ކިޔާތީ ވެސް ދެން މީގެ އެއްބައި ޖަވާބު ލިބިއްޖެ ކަންނޭނގެ. އެއްޗަކީ މުސްލިމުންނަށް ޚާއްޞަ އެއްޗެއް. އެއީ ފުރަތަމަ ތީ މުހިއްމު ޕޮއިންޓެއް. އެއްޗަކީ މުސްލިމުންނަށް ޚާއްޞަ އެއްޗެއް. މުސްލިމުންނަށް ޚާއްޞަ ވީމަ އޭގަ ބަލަން އެބަޖެހޭ މުސްލިމުންނަށް މީތި ޚާއްޞަ ވަނީ ކީއްވެގެންކަން. މި ހަމަ ގިނަ ޝޭހުން ވެސް ހަމަ ވިދާޅުވާނެ މުސްލިމެއް ވެއްޖިއްޔާމު ހުންނާނެ އެންމެ އަނެއް ދުނިޔެމަތީގަ ވެއްޖިއްޔާ އޭނަ އަނެއް މި ނުލިބިގެން އުޅޭނީ އެންމެ ކަމެއް. އެއީ އާޚިރަތުގެ ކާމިޔާބީ. އެ ވަރަށް ސާފު ކަމެއް. ކޮންމެ މުސްލިމަކު ވެސް ބޭނުންވާނެ އާޚިރަތުގެ ކާމިޔާބީ. އާޚިރަތުގެ ކާމިޔާބީ ހޯދޭނީ ކިހިނެއް؟ މި ވެސް ވަރަށް ފަސޭހަ ސުވާލެއް. ކޮންމެ މުސްލިމަކަސް މީގެ ޖަވާބު އެނގޭ. އާޚިރަތުގެ ކާމިޔާބީ ކޮންމެ މުސްލިމަކަށް ވެސް ހޯދޭނީ ޝަރުޢީ ގޮތުން އަނެއް މުސްލިމަކު އުޅެން އޮންނަ ގޮތަށް އުޅެވިގެން. މިވެސް ހަމަ ހުރިހާ މުސްލިމުން ގަބޫލު ކުރާނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ޝަރުޢީ ގޮތުން މުސްލިމަކު އުޅެން އޮންނަ ގޮތް މީތި ބަޔާންވެފަ އޮންނަނީ ހަމަ ކީރިތި ޤުރުއާނާ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތު. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މީގަ ހުރި ކަންތައްތައް ދެބަޔަކަށް ބަހާލެ ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން އަޅުގަނޑަކީ ޢިލްމުވެރިއެއް ނޫން، އެކަމު ދެން ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަތަކަށް ބިނާކޮށް އަޅުގަނޑު ވާހަކަ ދައްކަނީ. ޢިލްމުވެރިން މި މުސްލިމަކު ނޫނީ މީހަކު ކުރާ ޢަމަލު ދެ ބަޔަކަށް އެބަ ބައްސަވާ. އެއްކަމަކީ ޢިބާދާތުގެ ބައި، އަނެއްކަމަކީ މުޢާމަލާތުގެ ބައި. ޢިބާދާތުގެ ބަޔަކީ އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާމު އަލިފުން ޔާޔަށް ލިޔެފަ ވަރަށް ފުރިހަމަކޮށް، އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާމު ސްޓޭންޑަޑައިޒް ކޮށްފަ އޮތް އެއްޗެއް. ނަމާދު ކުރަންވީ ގޮތް އިނގޭ، ޙައްޖު، ޒަކާތް، މި ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް އަލިފުން ޔާޔަށް އަނެއްހެން ވަރަށް މި ދަންނަވަން އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ލިޔެފަ އޮންނާނެކަން. މިކަންތައް ކުރަން ކޮންމެ މުސްލިމަކަށްވެސް ވަރަށް ބަރާބަރަށް އިނގޭ. ސުވާލަކީ ދެން އަންނަނީ މުޢާމަލާތް. މުޢާމަލާތުގަ ވެސް ވަކި ކަންތައްތަކެއް ޝަރުޢު ކުރައްވާފަ އެބަހުރި. އެ ގޮތަށް މުޢާމަލާތުގެ ކަންތައްތައް ކޮށްގެން ނޫނީ އެއްކަލަ ކުރިން އަޅުގަނޑު މި ދެންނެވި އެންމެ މުހިއްމު މި ޙާޞިލް ކުރަން ބޭނުންވާ ކަންތައް، ސުވަރުގެ ނޫނީ އާޚިރަތުގެ ކާމިޔާބީއެއް ޙާޞިލެއް ނުވާނެ. އެހެންމަ ޢިބާދާތުގެ ބައިވެސް އަދި މުޢާމަލާތުގެ ބައިވެސް މި ދެބައި ޝަރުޢީ ގޮތުން ހުއްދަވެގެން ވާ ގޮތަށް ގެންދެވިގެން ނޫނިއްޔާމު އެއްކަލަ އަޅުގަނޑު މި ދެންނެވި ކުރީގަ އަނެއް ޙާޞިލް ކުރަން ބޭނުން ކަންތައް ނެތް ޙާޞިލްވާކަށް. ދެން އަހާލަން ބޭނުންވާ ސުވާލަކީ، ޝަރުޢީ ގޮތުން މުޢާމަލާތް ކުރުން ހުއްދަވާ ގޮތްތަކަކީ ކޮބާހޭ؟ މި ސުވާލުގެ ޖަވާބު ކިތައް ބޭފުޅުންނަށްތޯ އެނގޭނެ؟ އެއީ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން ޖެހޭ ކަމަކީ. ޝަރުޢީ ގޮތުން މުޢާމަލާތް ކުރަން ޖެހޭނެ ކިހިނެއް ހެއްޔޭ؟ ކޮބާހޭ މީގަ ހުރި މިންތަކަކީ؟ ޚާއްޞަކޮށް ވިޔަފާރި. ވިޔަފާރި އަދި ހަމަ ކޮންމެ މުޢާމަލާތެއް ވިޔަސް ހަމަ މި ދެފަރާތެއްގެ ދެމެދުގަވާ އެއްބަސްވުމެއްގެ ތެރޭގަ ހުންނަންޖެހޭ ޝަރުޠުތަކަކީ ކޮބާ؟ މި ސުވާލުގެ ޖަވާބު މުސްލިމަކަށް ނޫނީ މުސްލިމެއްގެ ފަރާތުން ހޯދަން ވަރަށް އުނދަގޫވާނެ. ބައެއް ބޭފުޅުން ހަމަ ބުނާނެ، ތީގަ ހަމަ ރަނގަޅު ގޮތަކަށް ހަދާލީމަ ރަނގަޅުވާނެ، ދެފަރާތް އެއްބަސްވާ ގޮތެއް ހަދާލީމަ ރަނގަޅުވާނެ. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. އެހެންމަ އެއްކަ ނަމާދުކޮށް، ޒަކާތްދީ، ރޯދަ ހިފާ، ޙައްޖަށް ގޮސް، މި ހުރިހާ ކަމެއް ވަރަށް ތަރުތީބުކޮށް ކުރަން އިނގޭ ގޮތަށް މުޢާމަލާތް ކުރަންވެސް ވަރަށް ތަރުތީބުކޮށް އިނގެންޖެހޭ. އެހެންމަ އަސްލު މި ސުވާލު އުފެދުނު ހިސާބަކީ މީ. ޝަރުޢީ ގޮތުން މުޢާމަލާތް ކުރަން ހުއްދަވާ ގޮތްތަކަށް މުޢާމަލާތުގެ ކަންތައްތައް މިހާރު އެބަ ކުރެވޭތޯ މިއޮތް ނިޒާމުގެ ތެރެއިން. އެއީ 1945 އަޅުގަނޑު މި ދެންނެވި ހިސާބުގަ ފުރަތަމަ އުފެދުނު ސުވާލަކީ. އޭގެ ތެރެއިން ބޭންކިން ސިސްޓަމް ތެރޭގަ ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން ކޮން ކަންތައްތަކެއްތޯ ހިނގަމުން ދަނީ. މިކަންތައްތައް މީ ނަގާފަ ނޫނީ މިކަންތައްތައް އެއްކިބާކޮށްފަ ބޭންކިން އަނެއް ސިސްޓަމެއް ކުރިޔަށް ގެންދެވިދާނެތޯ؟ މި ސުވާލުތައް އުފައްދަން ފެށި. އެހެންވީމަ މީގެ ހަމަ ކުރިޔަށް ދަމުން ދަމުން ގޮސް މިހާރު އަޅުގަނޑުމެންނާ ހިސާބުން މިއޮތީ އިސްލާމިކް ފައިނޭންސް ތަރައްގީވެގެން ހަމަ ދުވަހަކަށްވުރެ ދުވަހެއް ތަރައްގީ ވަމުން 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 އައިސް މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް ލައްވާލާފަ މިއޮތީ. މިހާރު އަނެއް މީގެ މިހާރު ކަލާމް ތި ދެއްކި ވާހަކައިން މި އިނގެނީ ދެ ގޮތެއް އޮވެއްކަން މިސާލަކަށް. މި އަސްލު މުސްލިމެއް ވަރަށް ޚާއްޞަ ތަންކޮޅެއް އަސްލު ކަލާމް ތި ފާހަގަކުރީ. އަޅުގަނޑުމެން މި މުސްލިމުން ކަމުގަ ވާނަމަ ހަމަ ހުރިހާ ކަމެއް އޮންނަން ޖެހޭނީ އިމުގެ ތެރޭގައި. ޝަރުޢީ ގޮތުން ދީފަ އޮންނަ އިމުގެ ތެރޭގައި. ހަމަ ޚާއްޞަކޮށް މުޢާމަލާތުގެ ތެރެއިން ވިޔަފާރި. ވިޔަފާރިވެސް އިންނަން ޖެހޭނީ ވަކި އިމެއްގެ ތެރޭގައި. އެހެންނޫންތޯ؟ މި ހިސާބުން އަޅުގަނޑުމެން އަނެއް ކުޑަކުޑަ ބްރޭކަކަށް ގޮސްލާފަ އަލުން އަނބުރާ އަންނަން. Ladies and gentlemen, this is your captain speaking. Welcome aboard flight 52359 nonstop to London Heathrow. The temperature is 25 degrees outside and we are expecting a fairly smooth flight today. In a few moments, the flight attendants will be passing around the cabin to offer you hot and cold drinks. We thank you for choosing to fly with us today, and we hope you enjoy your flight. Thank God it was just a dream. God? I don't believe in God. Ladies and gentlemen, the captain has turned on the fasten seatbelt sign. Fairfield, Iowa, Mayday, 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 9815 Lima. I'm in trouble, Mayday, Mayday, Mayday. Please help me! وإذا غشيهم موج كالظلل دعوا الله مخلصين له الدين. އާދެ، އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. ކަލާމް ދެންމެ ފާހަގަކޮށްފި ވާހަކައިގެ ތެރޭގަ މި އިސްލާމިކް ފައިނޭންސް ހިންގުމުގަ މި އިންތަކެއް އެބަ ހުއްޓޭ. ކޮންމެ ގޮތެއް ވިޔަސް އިންތަކެއް އެބަ ހުރޭ. ކޮބާތޯ މި އިންތައް މި ކިޔަނީ؟ އަސްލު ކޮބާ މި އިންތައް މި ކިޔަނީ؟ ކޮން މާނައެއްގަ ބާ؟ ކިހާ ހިސާބަކުން ބާ މި ފާހަގަ ކުރެވޭނީ ނޫނީ ފާހަގަ ކުރަން މި ޖެހެނީ ކިހިނެއްކުން ބާ؟ ތީގަ އަސްލު މި އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފަސޭހަ ޖަވާބެއް އެބައޮތޭ. މިސާލަކަށް މި ފިޤުހު ގެންގުޅޭ ޤާއިދާއެއް އޮންނާނެ މި އަޅުކަމެއް ވެއްޖިއްޔާމު، ކޮންމެ އަޅުކަމެއް ވެސް ޙަރާމޭ، އެކަން އެއްވެސް ނައްސަކުން ސާބިތު ނުކުރޭ ކަމެއް. އެހެންވީމަ ފިގުހީ ގާއިދާ. އޭގެ ގޮތަށް، އެގޮތަށް މުއާމަލާތުގެ އޮންނަ ގާއިދާއިން އަޅުގަނޑުމެންނަށް ނަގައިގަނެވިދާނެ މި އިންތަކަކީ ކޮބައިކަން. މުއާމަލާތުގެ މި އޮންނަ ގާއިދާއަކީ ހުރިހާ މުއާމަލާތެއްވެސް ހުއްދައެއް ޝަރުޢީ ނައްސަކުން އެކަން ޙަރާން ނުކުރާ ކަމަށް. އެހެންވީމަ އަސްލު މި އަޅުގަނޑު ކުރިން ދަންނަވާލި މި ތަފާތު މި ފާހަގަކުރަން. އެހެންވީމަ އެއްކަލަ ކުރިން އަޅުގަނޑު ދަންނަވާލީމެއް ނޫންތޯ؟ މި އަލިފުން ޔާޔަށް ހުރިހާ އެއްޗެއް ވެސް އަނެއް އިބާދާތުގެ ހުރިހާ އެއްޗެއް ދަސްކުރަންޖެހޭ ސަބަބަކީ އަސްލު މި އެއްކަ މި އެއްވެސް ކަމެއް ޝަރުޢީ ނައްސަކުން ސާބިތު ނުކުރެވޭ ކަމަށް ވަންޏާ މުޅި އެތި ޙަލާލެއް ނޫން. އެހެންވީމަ ނަމާދު ކުރަން ވެސް އާގޮތަކަށް ނަމާދެއް ނުކުރޭނެ، ހަމަ ސީދާ އެ އޮންނަ ގޮތަށް އަކުރުން އަކުރަށް ނަމާދު ވެސް ކުރެވޭނެ. އެކަމަކު މުއާމަލާތުގެ މި އޮންނާނެ ވަރަށް ފަސޭހަ ކޮށްދެއްވާފަ. އަޅުގަނޑަށް މުއާމަލާތުގެ ޝަރީޢަތުގެ މި އޮންނާނެ ވަރަށް ފަސޭހަ ކޮށްދެއްވާފަ. ހަމައެކަނި ދަސްކުރަން ޖެހޭ ކަމަކީ ކުރިން އަޅުގަނޑު ދެންނެވީމެއްނުންތޯ؟ ހުއްދަ ނޫން ހުރިހާ ކަމެއް ނަގާފަ ބާކީ ހުރިހާ ކަމެއް ހުއްދައޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭނެ ވަރަށް މަދު ކަންތައްތަކެއް. ހުއްދަ ނޫން ދެތިން ކަމެއް. އެއީ އަޅުގަނޑު މި ދެންނެވި އިންތަކަކީ. ހަމައެކަނި މި އިންތައް ދަސްކޮށްލީމަ ބާކީ ހުރިހާ ބާކީ އެއްޗެއް ބޮޑުބައި އޮތީ ހުއްދަ ރަނގަޅުވެފަ. އެކަމަކު ސުވާލަކީ މި އިންތަކަކީ ކޮބައިކަން މުސްލިމުންނަށް އެބަ އެނގޭ ހެއްޔޭ؟ އޭގެ ތެރެއިން ވަރަށް މުހިންމު އެއްޗެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ރިބާ. ހުރިހާ ބޭފުޅުން ވެސް ކޮންމެ މުސްލިމެއް ވެސް އެއްބަސްވެލައްވާނެ ރިބާޔަކީ ޙަރާން އެއްޗެއް. އެއްވެސް މުސްލިމަކު ނުބުނާނެ ރިބާ ހުއްދައެކޭ. އެކަމަކު ރިބާގެ އަސްލު މާނަޔަކީ ކޮބައިކަން މީ ވަރަށް ބޮޑަށް މި މައްސަލަ ޖެހޭ ކަމެއް. ރިބާ އުފެދެނީ ކިހިނެއްކަން. އެ ކޯޗެއްކަން. އެ ކިހިނެއްވާ ކަމެއްކަން. އަނެއް ވަކި ނަމެއް ކީމަތޯ ހަމައެކަނި ރިބާޔަށް ވަނީ. މީ އަސްލު މި ޖެހޭ މައްސަލައެއް. އެއްވެސް އެއްޗަކީ އަނެއްހެން ނަމެއްގެ ޒާތުން ހާއްސަ ކުރެވޭ އެއްޗެއް ނޫން. އެ ނަން ދެނީ އޭތި ވަކި ގޮތަކަށް މަސައްކަތް ކުރާތީ. ރިބާވެސް ވަކި ގޮތަކަށް މަސައްކަތްކޮށްފަ އަދި އެހެން ނަމެއް ކިޔަސް ވެސް އެ ވާނީ ހަމަ ރިބާއެއް. އެއީ އަސްލު މި ޖެހިގެން އުޅޭ މައްސަލައެއް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ބަލާލާނެ މިންތަކުގެ ތެރެއިން ހަމަ މި ހުއްދަ ނޫން އަނެއްހެން ބުނާ ކަމަށް ވަންޏާމު އެއްޗީގެ މުއާމަލާތް ކުރުން މި ރާ ކަހަލަ ނޫނީ އޫރު މަސް ކަހަލަ އެއްޗެއް ދެން. ޝަރީޢަތުގެ ހުއްދަ ނޫން. ދެން އެ ދެން ގިނަ މުސްލިމުންނަށް އެނގޭ. އެހެންވީމަ އެއީ އަނެއް މިންގަނޑު. ދެވަނަ މިންގަނޑަކީ އަޅުގަނޑުމެން މި އަނެއް މި ކިޔާ ގޮތުން ނަމަ އެއްކަލަ އެއްވެސް ކަހަލަ އެއްބަސްވުމެއް، އެ އެއްބަސްވުން ދެފަރާތުން އެއްބަސްވުމަށް ފަހު، އެއްބަސްވުން ހިންގޭނެ ކަމާ މެދު ޝައްކުވާ އެއްވެސް ކަހަލަ ތަންކޮޅެއް މަދުވެއްޖެ ކަމަށް ވަންޏާ ހުއްދަ ނޫން. ދެން މި ކިޔަނީ ޣަރަރޭ، އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ، އިނގިރޭސިން ބުނާ ކަމަށް ވަންޏާމު އަންސަޓަނިޓީ ނޫނީ އެމްބިގުއިޓީއޭ މި ކިޔާ ކަންތައް. އެހެންވީމަ ދެފަރާތަކަށް ދެގޮތަކަށް މާނަ ނެގޭ. ދެގޮތަކަށް މާނަ. މިސާލަކަށް މި ގަނެވިއްކުމުގެ ވިޔަފާރި. އެކަމަކު އެ ގަނެވިއްކުމުގެ ވިޔަފާރީގެ އެންމެ މުހިންމު އެއްޗަކީ އެތީގެ އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ ތަޢާރަފް. އެތީގެ ތަޢުރީފް. އެ އެއްޗެއް ނެތް ލިޔެފައި. އެކަމަކު ގަނެވިއްކުމުގެ ވިޔަފާރި ނިމިއްޖެ. އޭތި ހަވާލު ކުރާ ހިސާބު މައްސަލަ ޖެހޭނެތާ. ޝިފާއު ބުނާ ނޫނެކޭ އަހަރެން ހީކުރީ ތިޔަށް ނޫނޭ، އަހަރެން ހީކުރީ މިކަމަށޭ. މިކަހަލަ އެއްވެސް މުހިންމު ކަމެއް ގަނެ އޭގެ އަނެއް މި އެއްބަސްވުމެއްގަ މަދުވެއްޖެ ކަމަށް ވަންޏާމު އެ އެއްބަސްވުން ބާތިލްވާނެ. އެވެސް ހުއްދައެއް ނުވާނެ. ހުއްދައެއް ނުވާނެ. އެ މި އަޅުގަނޑު މި ކިޔަނީ ޣަރަރޭ. ދެން އިންނަ އަނެއް މި އިމަކީ މައިސިރު. މައިސިރަކީ މި ޤުރުއާނުގެ ހަމަ މި ސީދާ ލަފްޒު، ސީދާ ލަފްޒު ހަމަ އައިސް އޮންނަ. މައިސިރޭ މި ކިޔަނީ ދެން އެނގޭނެ ކަންނޭނގެ ޖުވާ ކުޅުމުގެ މުއާމަލާތްތައް. ދެން ޖުވާ ކުޅުމޭ ބުނީމަ ކޮންމެ ބޭފުޅަކަސް ވިސްނިދާނެ ޖުވާޔަކީ ދެން ތާސް ބައިން ހިފައިގެން ނޫނީ ވަކި ގޮތަކަށް ކަމަކަށް ހާއްސަވެގެން. އެކަމަކު އެއަށްވުރެ މާ ފުޅާ މާނައެއްގަ ޖުވާ ހިމެނެނީ. އެހެންމަ އެ ހުރިހާ ކަންތައްތަކަށް ރިޢާޔަތްކޮށްފަ މުއާމަލާތެއް ހުއްދަ ކުރެވޭނެ. އެހެންމަ އެންމެ ކުޑަމިނުން، އެންމެ ކުޑަމިނުން މި ހަތަރު ކަންތަކުން އެއްކިބާވާން ޖެހޭނެ މުއާމަލާތަކީ ޝަރުޢީ ގޮތުން ހުއްދަ މުއާމަލާތެއް. ފުރަތަމަ ކަމަކީ އޭގެ ތެރޭގަ އެއްވެސް ކަހަލަ މި ހުއްދަ ނޫން ބާވަތެއް ހިމެނިގެން ނުވާނެ. އެއީ ވަރިހަމަ ސަރވިސްއެއް ވިޔަސް ވެސް ނޫނީ އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ އަނެއް މި އެއްޗެއް ވިޔަސް ވެސް. ދެވަނަ ކަމަކީ އޭގެ އެއްވެސް ކަހަލަ ރިބަވީ ކަމެއް ހިމެނިގެން ނުވާނެ. ތިންވަނަ ކަމަކީ އޭގެ ޣަރަރު ނޫނީ އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ ދެފަރާތުން އެއްބަސްވުމަށް ފަހު އެ ކޮންޓްރެކްޓް ނޫނީ އެއްބަސްވުން ހިންގޭނެ ކަމަށް ޝައްކުވާ އެއްވެސް އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ އެއްވެސް ކަހަލަ ބައެއް މަދުވެގެން ނުވާނެ. ދެން ހަތަރުވަނަ ކަމަކީ އެއްވެސް ވަރެއްގެ މައިސިރު ނޫނީ މި ޒާތުގެ ކޮންސެޕްޓެއް މީގަ އެކުލެވިގެން ނުވާނެ. އެހެންމަ އަސްލު އެންމެ މަދުވެގެން މި ހަތަރު ކަންތައް ހުންނަންޖެހޭ. ސުވާލަކީ މި ހަތަރު ކަންތައް އެއްވެސް މުއާމަލާތެއްގަ ނެތްކަން ޔަގީން ކުރާނީ ކިހިނެއް؟ އެއީ މި ޖެހޭ މައްސަލައެއް. މިސާލަކަށް ބައެއް ބޭފުޅުން ބުނޭ އިންޓްރެސްޓަކީ ރިބައެއް ނޫނޭ. ވަރަށް ގިނަ ހަމަ ބުނާނެ ހަމަ ބެންކު އިންޓްރެސްޓަކީ ރިބައެއް ނޫނޭ. އެ މިހެން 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 ވާތީ. ކޮން ބޭފުޅެއްތޯ އެ ގޮސް އޭތި ރަނގަޅަށް ބަލާފަ ބެންކް އިންޓްރެސްޓް ރިބާއެއް ނުވާނެ ކަމުގެ އަނެއް މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމު ޝަރުޢީ ނައްސެއް ނޫނީ ކޮންމެސް އެއްޗެއް ހޯދި. އެއީތާ އެންމެ މުހިއްމު ކަމަކީ. މިސާލަކަށް އެއްބަޔަކު މި ބުނަނީ އަހަ ބެންކް އިންޓްރެސްޓަކީ ރިބާއެއް. އެހެން ވެއްޖެއްޔާ އަނެއްކޮޅުން ހަމަ ޖެހޭނެ އެވަރުގެ ވަރުގަދަ އެއްޗެއް ހޯދާފަ ހުއްޖަތެއް ގެނެސް މި ބެންކް އިންޓްރެސްޓަކީ ރިބާއެއް ނޫން. ތަންކޮޅެއް ކުރިން އުޅުއްވި ކަންނޭނގެ މި އަޅުގަނޑު އަސްލު އިސްލާމިކް ފައިނޭންސް 1950ގެ އަހަރުތައް ނޫނީ 40 ފަހަކާ ހިސާބުން ފެށެން ޖެހުނީސް މި ސަބަބާ. އޭރުގެ ބެންކް އިންޓްރެސްޓާ މި ކަންތައްތަކާ މެދު ބައެއް އިލްމުވެރިންނަށް ވިސްނިވަޑައިގެންފަ ނޫނީ ބައެއް ޢިލްމުވެރިންނަށް ބުނެދީފަ ހުރި ގޮތުން ބައެއް ޢިލްމުވެރިން އެބަހުރި ފަތުވާ ދެއްވާފަ ބެންކް އިންޓްރެސްޓް ތަފާތޭ ރިބާ، މި ރިބާގެ މުއާމަލާތްތައް ހެދިފަ ހުންނަ ގޮތަށް. އެކަމަކު މިހާރުގެ ޢިލްމުވެރިން، މިހާރު އަޅުގަނޑަށް ޔަގީން ހަމަ ނޫޅޭނެ، ރާއްޖޭގެ އަޅުގަނޑަށް ހިއެއްނުވޭ ޢިލްމުވެރިން އުޅޭނެހެން ބެންކް އިންޓްރެސްޓަކީ ރިބާއެއް ނޫނޭ ބުނަން. ދެން އެހިސާބަށް މި ކަންތައް މި ދިޔައީ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ އެއެއްޗިހި ބެންކިންނަކީ ކިހިނެއްވާ ކަމެއްކަން، އިންޓްރެސްޓަކީ ކިހިނެއް އަނެއް ހިނގާ އެއްޗެއްކަން، އިންޓްރެސްޓްގެ ތައުރީފަކީ ކޮބާކަން މި ހުރިހާ އެއްޗެއް އެނގި ފަހުމްވުމަށް ފަހުތާ މި ކަންތައްތަކުގަ ހުރި ނުރައްކާ އެނގޭނެ. އެހެންވީމަ ދެން ރިބާޔަކީ ކިހާވަރެއްގެ ފާފައެއްކަން ކޮންމެ މުސްލިމަކަށް ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ބުނެދޭން ޖެހޭނެ. ރިބަވީ، ރިބާޔަކީ ކިހާވަރެއްގެ ފާފައެއްކަން. މައުލޫމާތު ހުންނާނެ ތަންތަނުން ލިބިފަ. ވަރަށް ބޮޑަށް ހަމަ ލިބިފަ ހުންނާނެ. އެހެންވީމަ މި ކަންތައްތައް މި ނެގިގެން ނޫނީ މި ކަންތައްތައް ކޮންމެ އެއްބަސްވުމަކުން ނަގައިގެން ނޫނީ މި އެއްބަސްވުމަކީ ޝަރުޢީ ގޮތުން ހުއްދަ އެއްބަސްވުމެއް ކަމަކަށް ނުނިންމޭނެ. އެއީ އަޅުގަނޑު މި ދެންނެވި މިންތަކަކީ. އެހެންވީމަ އެންމެ މަދުވެގެން މި ހަތަރު މިން އިނގެން ޖެހޭނެ ކޮންމެ ބޭފުޅަކަށް ވެސް ވަރަށް ރަނގަޅަށް އެއްކަލަ އަޅުގަނޑު މި ދެންނެވިހެން ނަމާދުކޮށް ޒަކާތްދީ ރޯދަ ހިފަން އިނގޭ ގޮތަށް މިއިން ކޮންމެ ހަތަރު ކަމެއް މި އެކުލެވިގެން ވަނީ ކިހިނެއްކަން ނޫނީ މީތި އުފެދެނީ ނޫނީ ޝަރުޢީ ގޮތުން މި ހިނގާ މުއާމަލާތެއްގަ މީތި އުފެދެނީ ކިހިނެއްކަން ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. އެއީ އަޅުގަނޑު ބުނާ ތަންކޮޅަކީ. އެހެން މި އިންތައް ނޭނގޭ ކަމަށް ވަންޏާ މިންތައް ފަހަނައަޅާ ދެވޭއިރު ވެސް ގިނަ ފަހަރު ނޭނގޭނެ. އެހެން ވާގޮތަކީ. މިހާރު މީގަ އަދި އެންމެ މުހިއްމު ޕޮއިންޓަކީ، އަޅުގަނޑުމެން ވިޔަފާރީގެ ދާއިރާގަ އުޅޭ ބޭފުޅުން މިސާލަކަށް ނަމަ، ފުރަތަމަ ކަމަކީ އެއީ މުސްލިމު ހަޤީޤީ ﷲ އާ ރަސޫލާއަށް އީމާންވެގެން އެފަރާތުން ބާވާލެއްވި ހުރިހާ އެއްޗަކަށް އީމާންވެ އެއަށް ޢަމަލުކޮށް، އޭގަ އެއްވެސް ޝައްކެއް ނުކުރާނެ ކަމަށް ގަބޫލުކޮށްގެން ތިބި ބައެއްކަމުގަ ވަންޏާމު ހަމަ އެހެން ދާއިރާތަކުން ވެސް ކަންކަން ބަލާ، ހަމަ ކަލާމް ތި ވިދާޅުވި ނަމާދުގެ ކަންކަމުގަ، ޒަކާތުގެ ކަންކަމުގަ، މި ވާހަކަ އަޅުކަމުގެ ކަންކަމުގަ ޢިލްމުވެރިން ކައިރިން އޮޅުން ފިލުވާ ހެން ހަމަ ވިޔަފާރީގެ ކަންކަމުގަ ވެސް ހަމަ އޮޅުން ފިލުވަން ޖެހޭނެ ކަން ތި މައުލޫމާތުތަކުން ތި ވަރަށް ބޮޑަށް ސާބިތުވެފަ. އެހެން ވަރަށް މުހިއްމު ކަންތައްތައް ތި. ވަރަށް މުހިއްމު. ދެން އަދި ހަމަ މި އުފެދޭ ސުވާލެއް، މި އުފެދޭ ސުވާލެއް އާންމުކޮށް ހަމަ ގިނަ ބޭފުޅުން ހަމަ ބުނާ ބަހެއް މީ ހަމަ. ކޮބާ ހެއްޔޭ ތަފާތަކީ؟ މިސާލަކަށް ރިބާގެ ވާހަކަ ދެއްކެވިއްޖެޔާމު އާންމުކޮށް މިސާލަކަށް ހަމަ ކޮންމެ ކަމެއްގަސް މި އެއީ ގެއެއް އިމާރާތް ކުރަން ކަމުގަ ވިޔަސް، މި ވިޔަފާރި ފުޅާ ކުރަން ކަމުގަ ވިޔަސް، އަދި ކޮންމެ އެއްޗެއް ކަމުގަ، ފޯނެއް ނަގަން ކަމުގަ ވިޔަސް، ކޮބާ ހެއްޔޭ ތިބުނާ ތަފާތަކީ؟ މިހާރު އިސްލާމިކް ފައިނޭންސާ މި އާންމުކޮށް މިހާރު މި ހިންގޭ ސިސްޓަމާ ކޮބާ ހެއްޔޭ ތިބުނާ ތަފާތަކީ؟ އިންޓްރެސްޓް، ރިބާ ހަމަ އެކައްޗެކޭ މި ވާހަކައަކީ. ނޫނީ އިސްލާމިކް ފައިނޭންސް ހަމަ އެކައްޗެކޭ. ރިބާ ވެސް އެކައްޗެކޭ، އިންޓްރެސްޓް ވެސް އެކައްޗެކޭ. ދެން ވާނުވާ ނޭނގޭ ގޮތަކަށް ވާހަކަ ދެކެވޭނެ. ކިހިނެއްބާ މި ތަފާތު ކުރާނެ؟ ތީ އަސްލު ވަރަށް ރަނގަޅު ސުވާލެއް. ފުރަތަމަ މީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ކުރާނެ ތި ސުވާލު. ތިމަންނަ އިސްލާމިކް ބޭންކް ނޫނީ އިސްލާމިކް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނަކަށް ދިޔައިމަ ތަފާތު ފެންނާނެހޭ ނޫނީ ތިމަންނަ ޖީބުން ދާ ހަރަދު ކުޑަވާނެހޭ. މީ ކަންނޭނގެ އެންމެ ފުރަތަމަ ސުވާލަކީ. މި ތަފާތު ފެންނާނެހޭ. އެ ތަފާތު ނުދެއްކޭ ކަމަށް ވަންޏާމުން އެ އަންނަ ޖަވާބަކީ ތީ އެކައްޗެކޭ. މި ސުވާލަކީ އާ ސުވާލެއް ނޫން. މި ވިސްނާލަން ޖެހޭ ތަން. މީ މިހާރުގެ އެއްކަލަ އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމުން މިހާރުގެ ކިޔަވަން ތިބި ބޭފުޅުން ވިސްނައިގެން ކުރާ ސުވާލެއް ނޫން. މީ މީގެ 1400 އަހަރު ކުރިން މައްކާ ތިބި މުޝްރިކުން ވެސް ކުރި ސުވާލެއް. މީގެ ޖަވާބު ޤުރުއާނުގެ ސުންނަ. ސީދާ އެގޮތަށް ހަމަ އެގޮތަށް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ފަސޭހަ ޖަވާބެއް މީ. މީ إنما البيع مثل الربا. މީ ބަޤަރާ ސޫރަތުގެ 275 ވަނަ އާޔަތް. މީ އެ އާޔަތުގަ ދެން އަޅުގަނޑު ސީދާ އާޔަތުގެ އެއްބައިގެ މާނަ އަޅުގަނޑު ދަންނަވާލާނަން. އޭރުގަވެސް އެމީހުން ކުރަމުން ދިޔަ ސުވާލަކީ، މިސާލަކަށް ކަލޭމެން ތި ވިޔަފާރި ކުރަނީއޭ، ވިޔަފާރި ކޮށްފަ ހަމަ އިތުރަކަށް ނޫންހޭ ފައިދާ ލިބެނީ. ތިމަންނަމެން ލާރިކޮޅެއް ދީފަ އެ ލާރި އަތުލާއިރު ހަމަ އިތުރަށް ހަމަ މި ނަގަނީ ހަމަ ކަލޭމެން ވިޔަފާރިކޮށްގެން ލިބޭ ފައިދާ. ކީއްވެގެން ކަލޭމެން ތި ކުރާ ކަންތައް މާ އެއްކަލަ އަނެއް ރީތި ކަމަކަށް ނޫނީ ހަމަ ރަނގަޅު ކަމަކަށް ވެފަ ތިމަންނަމެން ކުރާ ކަންތައް މާ ހަޑިމުޑުދާރު ކަމަކަށް ވެގެން މިއުޅެނީ. މީގެ ޖަވާބު ވަރަށް ސާފު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނު 275 ވަނަ އާޔަތުގަ، ބަޤަރާ ސޫރަތުގެ 275 ވަނަ އާޔަތުގަ ދެއްވާ، އޭގެ ތަފާތު ނުފެނުނަސް، އެކަތި ހުއްދައޭ އަނެކަތި ޙަރާމޭ. އެ ދެން މުސްލިމަކަށް އެވަރުން ފުދޭނެ. އެ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ޖަވާބަކީ. މުސްލިމެއް ވެއްޖިއްޔާ ދެން އެއީ އެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޤުރުއާން އެއީ ހަމަ އެންމެ އަނެއް މި ޝަރުޢީ ގޮތުން ބޭނުންކުރޭ އެންމެ މުހިއްމު އެއް ނައްސު. އެ ނައްސުގައި އޮތީ ބަޔާންކޮށްދެއްވާފަ. މި ދޭތިން ވާގެ ތަފާތެއް އަސްލު ނުފެނުން ކަމުގަ ވިޔަސް އެކަތި ހުއްދައޭ. ފަހު ނުވެދާނެ. މިހާރު ވަރަށް ގިނައިން ކުރެވެމުންދާ ސުވާލެއް ކަންނޭނގެ މީ. ލޮޖިކަލީ މީތި އިނގެން ޖެހޭ، ސާފުވާން ޖެހޭ ދޯ. ލޮޖިކަލީ ވެސް އިނގޭނެ. އެކަމަކު އަޅުގަނޑު ބުނާ އެއްޗެއް އަޅުގަނޑުގެ ކެޕޭސިޓީ ނުހުންނަނީ ގިނަ ފަހަރަށް ލޮޖިކް އަންޑަސްޓޭންޑް ވާން. ވަރަށް އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާ ކަމަށް ވަންޏާ ވަރަށް ސާދާ ޖަވާބެއް. އެކަތި ހުއްދައޭ އަނެކަތި ޙަރާމޭ މުސްލިމަކަށް ވެއްޖިއްޔާ އެވަރުން ފުދޭނެ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ޖެހޭނެ. ތަފާތެއް ނުފެނޭ. މިސާލަކަށް މުސްލިމަކަށް އަނެއްކާވެސް މީގެ ޖަވާބު ދޭން ހަމަ ވަރަށް ފަސޭހަވާނެ. މިސާލަކަށް އަޅުމެން ވަރަށް ފަސޭހައިން މި ބެންކިން ނޭނގޭ މީހަކަށް ވެސް އަނެއް މި ފަހުމް ވާނެ ކަންނޭނގެ. މިސާލަކަށް ތަނަކަށް ކާން މިދަނީ. ތަނަކަށް ކާން ގޮއްސަ ދެން އަޅުގަނޑު މިހިރީ މިސާލަކަށް ރެސްޓޯރެންޓް. ޝިފާއު މި އަންނަނީ ކާން. ޝިފާއު ކުރިމަތީގަ އަޅުގަނޑު ބެހެއްޓި ދެވައްތަރެއްގެ ކެއުން. ހަމަ ދެން ބަލަމާ ހިނގާ މި ކުކުޅު ފްރައިޑް ރައިސް ކަމަށް. ބަހައްޓާފަ އަޅުގަނޑު މި ޝިފާއު އަޅުގަނޑާ ކުރާ ސުވާލު ކޮބާ ދޭތި ތަފާތަކީ؟ ނޫން ހަމަ އެކައްޗެކޭ މި އަޅާފަ ހުރި ހަމަ ކުކުޅު އަނެއް މި ކުކުޅޭ އަޅާފަ ހުރި ހަމަ މިހެން މިހެން ދޭތި އެއްރަހައެއް ލާނެ، އެއްރަހައެކޭ ލާނެ. އަގު ކިހިނެއްހޭ؟ ދޭތި އެއް އަގެއްގެ ހުންނަނީ. ދެން ކޮބާހޭ ތަފާތެއް؟ އަނެއް ތަފާތެއް ނެތޭ. އެހެން ވެއްޖެ އަޅުގަނޑު ޝިފާއު ކާރި އެތަނުން ކޯއްޗެއްހޭ ނަގާނެ ބުނެފިޔާ ޝިފާއު ތިމަންނަ ވަރަށް ކޮންމެ އެއްޗެއް ވެސް. އެހެންތާ ބުނާނީ. އެކަމު އަޅުގަނޑު ބުނޭ އެކަތި ހަލާލޭ. އެހެން ބުނެފިއްޔާމުން އަސްލު ޝިފާއު އެނގޭނެތަ އެތަނުން ހަލާލީ ކޯއްޗެއްކަން ބުނެދެން މިހާރު؟ ނޭނގޭނެ. ވަސް ބަލަން އެނގޭނެތަ؟ ރަހަ ބަލަން އެނގޭނެތަ؟ އެއްވެސް ގޮތަކަށް ނޭނގޭނެ. ދޯ މި ތަފާތެއް ނުފެންނާނެ. ޝިފާއުއަކީ މުސްލިމެއް ވީމަ، ހަލާލޭ ބުނީމަ އަސްލު ވިސްނުނީ ކޮން ކަމެއް؟ ޝަރުއީ ގޮތުން އެކަމެއް ކުރަން ހުއްދަވެފަ އޮތް ގޮތަށްކަން އެކަތި ތައްޔާރުކޮށްފަ ހުރީ. އެއީ އަސްލު މީގެ މުހިއްމު ތަންކޮޅަކީ. އަދި އިންސާނުންގެ ސިކުނޑިއަށް ވިސްނާ ނުގަނެވިދާނެ މި ދޭތީގެ ތަފާތެއް. ކިތަންމެ ވަރަށް ބެލިޔަސް ވެސް އަޅުގަނޑު މި ދެންނެވީ ހަމަ އެންމެ ފަސޭހަ އަނެއް މި ބޭފުޅަކަށް ވިސްނޭނެ ގޮތަށް. މި ހަލާލު ނޫނީ ހަލާލު ކާނާއަކީ ހަމަ ކޮންމެ މުސްލިމަކަށް ވިސްނޭނެ ހަމަ ކޮންސެޕްޓް. މި ކޮންސެޕްޓުގެ ދަށުން މި އަނެއް ކިހިނެއްހޭ މީތި ހަލާލު ވަނީ؟ ތަފާތެއް ތިމަންނައަކަށް ނުފެނޭ ކިޔާ އެކަކުވެސް ކާކަށް ނުފަށާނެ. ކޮންމެ މީހެއް ރާއްޖޭން ބޭރަށް ގޮސްވެސް އެންމެ މުހިއްމު އެއްކަމެއް ދިޔަން ކުރާ ކަމަކީ ކޮބާ؟ ހަލާލު ކާއެއްޗެއް ހޯދަން. ހަމަ ހަލާލު ޖަހާފަ ހުރި ތަނަކަށް ވަދެގެން ހަލާލު ހޯދައިގެން ކާން. އެކަމަކު އޭނަޔަށް ހަލާލު ނުޖަހާ ހުރިއްޔާ، ހަލާލު ޖަހާފަ ހުރިއްޔާ ކިޔާފަ ރަހަޔަށް ތަފާތެއް އަންނާނެތަ؟ ނާންނާނެ ތަފާތެއް. ގިނަ ފަހަރު ވާނެ ގޮތަކީ ހަލާލު ވެއްޖެ އަގު ބޮޑުވާނެ. އެހެންވީމަ އިސްލާމިކް ފައިނޭންސާ ޖެހުނީމަ އެއްކަލަ ތަފާތު ހޯދަން އުޅޭ ގޮތަށް، ތަފާތު ނުފެނިގެން އުޅޭ ގޮތަށް ހަމަ ހަލާލު ތަކެތި ހޯދާއިރުވެސް ތަފާތެއް ނުފެނޭ ކިޔާފަ އެހެން ވެއްޖެ ކާންވީ ނޫންތޯ؟ އެކަމް މުސްލިމެއް ވީމަ އެހިސާބަކަށް ނުދޭ ނޫންތޯ؟ މުސްލިމެއް ވީމަ ހަމަ ވަރަށް ފަސޭހައިން އެބަ އެނގޭ. ހަލާލު ޖަހައިފިއްޔާ ތިމަންނައަށް އެބަ އެނގޭ މި ޝަރުއީ ގޮތުން މިކަން ކުރަން އޮތްކަން. އޭތި އިނީ އެގޮތަށްކަން ކުކުޅު ކަތިލާފަ އިންނާނީ ޝަރުއީ ގޮތުން. އެއީ އަސްލު އަޅުގަނޑު މި ދޭ ޔަގީންކަމަކީ. އިސްލާމިކް ފައިނޭންސްގަވެސް މި ދޭ ޔަގީންކަމަކީ މި. މިސާލަކަށް މި ޝިފާ ބޭނުމީ ސައިކަލެއް ގަންނަން ނޫނީ ކާރެއް ގަންނަން ނޫނީ ގެއެއް ގަންނަން. އަނެއްހެން ކޮންވެންޝަނަލް ބޭންކަކަށް ނޫނީ ރިބަވީ ބޭންކަކަށް ދިޔައިމަ ލޯނެއް މި ދެނީ. ހަމަ ޝިފާ ލޯނު ބޭނުންކޮށްގެން ހަމަ ގެއެއް ގަންނަން. ހަމަ އެއްކަމެއްތާ މިވަނީ. އިސްލާމިކް ބޭންކަކަށް އައިމަސް ހަމަ ޝިފާއަށް ލިބެނީ ގެ. މި ދޭތީގެ ހަމަ ބޭންކަށް ދައްކަން ޖެހޭ ވަރު އެއްވަރު. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ކޮބާހޭ ތަފާތެއް؟ އެއީ ހަމަ އެއްކަލަ އަޅުގަނޑު މި ދެންނެވި ހަމަ ކުރިންވެސް މި ދެންނެވި އަނެއް މި އެގްޒާމްޕަލް ނޫނީ މިސާލު. ކޮބާހޭ އަނެއް ވެއްޖެ އަނެއް ދޭތީގެ ތަފާތަކީ؟ ހަލާލު ޖަހާހެން އިސްލާމިކް ބޭންކަކުން ނޫނީ އިސްލާމިކް ފައިނޭންސް އިންސްޓިޓިއުޝަނަކުން މި ޔަގީން ކޮށްދެނީ މި ގެ ޝިފާއަށް ހޯދަދިން ގޮތަކީ ޝަރުއީ ގޮތުން ހުއްދަ ގޮތެއް. އެއީ ހަމައެކަނި އަޅުގަނޑުމެން ނޫނީ އިސްލާމިކް ބޭންކަކުން ނޫނީ އިސްލާމިކް ފައިނޭންސުން މި ކޮށްދޭ ކަމެއް. އެ އިންސްޓިޓިއުޝަނެއް ނޫނީ އެ މުއައްސަސާއަކާ ދެމެދު ޝިފާއު ހިންގާ ހުރިހާ މުއާމަލާތަކީ ޝަރުއީ ގޮތުން ހުއްދަ މުއާމަލާތެއް. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު އަސްލު ދަންނަވަން މިއުޅޭ ކަމެއް. އެކަން މުހިއްމުވަނީ ކީއްވެ؟ އެއްކަލަ އަޅުގަނޑު ކުރިން ދެންނެވި މުސްލިމަކަށް ވަރަށް މުހިއްމު އާހިރަތުގެ ކާމިޔާބީ. އާހިރަތުގެ ކާމިޔާބީ ބޭނުންވާ ކަމަށް ވަންޏާ އޭނަގެ އިބާދާތާ އޭނަގެ މުއާމަލާތުގެ ހުރިހާ ކަމެއް މި ހުންނަން ޖެހޭނެ ޝަރުއީ އިމުގެ ތެރެއިން. އެހެންވީމަ އިސްލާމިކް ފައިނޭންސް އިންސްޓިޓިއުޝަނަކުން ނޫނީ އިސްލާމިކް ބޭންކަކުން މި ޔަގީންކަން ދެނީ ތިހިރީ ޝަރުއީ އިމުގެ ތެރޭގެ މުއާމަލާތް ހިނގައްޖެ. ވަރަށް ބައިވަރު މި ކަމުގެ ތެރޭގަ ވަރަށް ބައިވަރު މައުލޫމާތު އެބަހުރި ސާފު ކުރަން ޖެހޭ، ހާއްސަކޮށް ތިބުނިހެން ކޮންމެހެން އިނގެން ޖެހޭ ކަންތައްތައް. އެހެން މި އިސްލާމީ ޝަރީއަތުގަ އެ ހުއްދަ ނޫންތޯ، ހުއްދަތޯ ބެލުން. އެއްޗިއްސަކީ ކޮންމެހެން ހަމަ އިނގެން ޖެހޭ މައުލޫމާތު. ނަމަވެސް އަޅުގަނޑު ޕްރޮގްރާމްގެ ވަގުތު ކުޑަވުމާ އެކީގަ އެންމެ ފަހު ބަހަކަށް ކީކޭތޯ ކަލާމް ބުނެލަން އޮތީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ މި ކަމަކީ އަސްލު މި ސުވާލު އުފެދެންޏާ ސުވާލު ކުރަން ޖެހޭ ކަމެކޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދިމާވާ މައްސަލައެއް މި. އެ ދެން އެއްޗެއް ހަދާލަން އުޅެނިއްޔޭ، އެ ދެން ނުވާނެ ރަނގަޅެއް. މި އަސްލު ވަރަށް ބޮޑު މައްސަލައެއް. ނޭނގޭ ކަމަށް ވަންޏާމުން އަބަދުވެސް އަހަން ވާނެ. މިސާލަކަށް ހަމަ މި ކިހިނެއްހޭ ތީތި ތަފާތުވަނީ؟ ތިމަންނައަކަށް ތަފާތެއް ނުފެނޭ. ތިމަންނަގެ މި ތިމަންނަ މިހުރި އެ ހިސާބަށް ތީތި ތިލަކޮށްލަ ދީބަލާށޭ. މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަވާނެ އިސްލާމިކް ފައިނޭންސް ކިޔަވަން އުޅުއްވާ ބޭފުޅުން. ހަމަ އެ ބޭފުޅުން ހަމަ ގުޅުއްވާ ނޫނިއްޔާމު އެ ބޭފުޅަކު އިތުބާރު ކުރައްވާ ހަމަ ޝޭހެއް ކައިރި އެއްސެވިޔަސް މިހާރު ހަމަ ޖަވާބު ލިބޭ ކަމެއް. އަމިއްލައަށް ނިންމާ ނުލައްވާށޭ ވާހަކައެކޭ. މީ ހަމަ އެކައްޗެކޭ. އެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް ހަމަ މީ އެކައްޗެއް ނޫންކަން ގަބޫލު ކުރެވޭ ކަހަލަ ލެވަލްއަކަށް ނޫނީ ހިސާބަށް އަޅުގަނޑަށް މީތި ހަމަ ތިލަކޮށްދެވޭނެ. ހަމަ މީގަ އުފެދިފަ ހުރި ޝައްކުތައް އަޅުގަނޑަށް ހަމަ ވަރަށް ފަސޭހައިން މިހާރު މިއޮތީ ހަމަ އެނގެންށޭ. ކޮންވެންޝަނަލް ސިސްޓަމެއްގަ ނޫނީ އަނެއްހެން ބުނާކަންޏާ ރިބަވީ ބެންކެއްގަ ހުރި މައްސަލަތަކަކީ ހަމަ މިހާރު ވަރަށް ރަނގަޅަށް ދިރާސާ ކުރެވި، އަދި އޭތީގެ ތަފާތަކީ ކޮބައިކަން މުސްލިމް ނޫން ފަރާތްތަކުން ވެސް އަނެއް މި ގަބޫލު ކުރާ ކަމެއް. އެ އަޅުގަނޑު އަދި މީގެ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިސާލަކަށް ބައެއް ބޭފުޅުން އަޅުގަނޑު މުސްލިމު ތިބެ މި ކިޔަނީ މީގެ ތަފާތެއް ނުފެނޭ. ވަރަށް މުހިއްމު އަނެއް މި ތަފާސް ހިސާބެއް އަޅުގަނޑު ދޭނަން. މެލޭޝިޔާއަކީ އިސްލާމިކް ބެންކިންގެ އެއް ހަބު. މެލޭޝިޔާގެ ހަމަ ވަރަށް ބައިވަރު އިސްލާމިކް ފައިނޭންސް އިންސްޓިޓިއުޝަންތަކާ އިސްލާމިކް ބެންކިން އަދި ހަމަ އެހެން ތަފާތު މުއައްސަސާތައް ހަމަ ކުރިއަރުވާ އެތާގެ ސަރުކާރުން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން ކަން ކުރާ ތަނެއް. އެތަނުގަ އިސްލާމިކް ބެންކިން ނޫނީ އިސްލާމިކް ބެންކިން ކަސްޓަމަރުންގެ 60%އަކީ މުސްލިމުންނެއް ނޫން. މިހާރު އެއީ ވަރަށް މުހިއްމު ސްޓެޓިސްޓިކެއް. މިހާރު އޭގެން އެ ދޭހަކޮށްދެނީ ކޯންޗެއްތޯ؟ މުސްލިމް ނޫން ފަރާތަކަށް، މުސްލިމް ނޫން ބަޔަކަށް މި އިނގޭ މީގެ ތަފާތު. އެމީހުން ކީއްކުރަންދޯ ކޮންވެންޝަނަލް ބެންކެއް ދޫކޮށްލާ އިސްލާމިކް ބެންކަށް އަންނަންވީ އެކައްޗެއް ވެއްޖިއްޔާ. ހަމަ ގައިމުވެސް ފައިދާތަކެއް ވާތީ. ފައިދާތަކެއް ވެސް ވާނެ، ތަފާތު ވެސް ވިސްނޭނެ. މި ތަފާތު އިނގޭ ކަމަށް ވަންޏާ މުސްލިމް ނޫން ފަރާތްތަކަށް އިނގޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި ތަފާތު އެނގުން މާ މުހިއްމެއް ނޫންތޯ؟ އަޅުގަނޑަށް ވެސް ފެނުން މި ފޭސްބުކްގެ ޚަބަރެއްގަ ހަމަ ޔޫރަޕްގެ ކޮންމެސް ގައުމެއްގެ ހަމަ ތިގޮތަށް ހަމަ އިސްލާމިކް ފައިނޭންސިން ވާހަކަ މާ ރަނގަޅު ކަމަށް އެ ސިސްޓަމް އެގޮތަށް އެއްބަސްވެފަ ލިޔުންތައް ހުރިތަން. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. މިހާރު މި މުސްލިމް ނޫން ގައުމުތަކުން ވެސް ހަމަ ހާއްސަކޮށް ޔޫކޭ ކަހަލަ، ޖަޕާނު ކަހަލަ، މި ޖަރމަން ކަހަލަ ތަންތަނުން އިސްލާމިކް ފައިނޭންސަށް މިހާ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭންޖެހޭ ސަބަބެއް އޮންނާނެތާ. އެކައްޗެއް ވެއްޖާ ކީއްކުރަންތޯ އެހާވަރު ކޮށްގެން ގާނޫނުތަކާ އެއްޗެހި ބަދަލުކޮށްގެން. ކީއްވެގެންތޯ ދެ ނަމެއް ކިޔަނީ؟ ދެ ނަމެއް ކިޔަނީ. އެ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ތަންކޮޅެއް ވިސްނާލީމަ އެނގޭނެ ކަންނޭނގެ. ތި ދެއްވި މައުލޫމާތު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެއްވި ވަގުތުކޮޅަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ހިސާބުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލަނީ ވަގުތު ކުޑަވުމާއެކީގަ. މި ދައްކަން މި މައުޟޫގެ ގޮތުން ހަމަ ވަރަށް ބައިވަރު ވާހަކަ ހުންނާނެ، އޮޅުން ފިލުވަންޖެހޭ ކަންކަން ވެސް ހުންނާނެ. ނަމަވެސް މި ހިސާބުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާނީ. ދެން ވެސް އެހެން ޕްރޮގްރާމެއްގަ ފުރުސަތު ލިބިއްޖިއްޔާ މި މައުޟޫއަށް ހަމަ އިންސާފު ކޮށްދެވޭނެ ކަމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.